އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ އެންމެ ބޮޑު ފުޓްސަލް މުބާރާތުގަ މިހާރު މިއާދެވުނީ ޒޯނާ ހިސާބަށް. ޒޯންގެ ފުރަތަމަ ދެ ތަށި ނުވަތަ ފުރަތަމަ ދެ ފައިނަލް ކާމިޔާބުކޮށް ތަށި މި ހޯދީ ބާ އަތޮޅުން އޭދަފުށި އަދި ހަމައެއާއެކީގަ ދާލު އަތޮޅުން ކުޑަހުވަދޫ. ޒޯން ތިނެއްގެ ޗެމްޕިއަންކަން މި ހޯދީ އޭދަފުށި. އެ ފައިނަލްގަ ވަރަށް ވާދަވެރި ފައިނަލެއް ގާފަރާ ވާދަކޮށް ފުރިހަމަ ވަގުތު 2-2ކުން އެއްވަރުވި ފާހަގަކުރަން. ފުރަތަމަ ދެ ގޯލް ފުރަތަމަ ހާފްގަ ގާފަރު ޖަހާ ކުރި ހޯދި. ނަމަވެސް ދެވަނަ ހާފަށް ނިކުމެ އޭދަފުށިން ދެ ގޯލް ޖަހާ ނަތީޖާ ހަމަހަމަކޮށް ޕެނަލްޓީއާ ހިސާބަށް ދިޔައީ. ޕެނަލްޓީގަ 6-4ކުން ގާފަރުގެ މައްޗަށް ކުރި ހޯދައިގެން އޭދަފުށިން މިވަނީ ޒޯން ތިނެއްގެ ތަށި ދިފާއުކޮށްފަ. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ އޭދަފުށީގެ ހުސެން ޝަރީފް މުޑާ. އަދި ހަމައެއާއެކީގަ މި ޒޯންގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ހުސެން ޝަރީފް. ބާ އަތޮޅުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އަދި ބާ އަތޮޅުގެ ފައިނަލް މެޗުގައި ވެސް ހުސެން ޝަރީފް މޮޅު ކުޅުންތެރިޔާގެ މަގާމް ހޯދި. އެހެންނަމަވެސް މި ޒޯނުގެ ޓޮޕް ސްކޯރާގެ މަގާމް ހޯދީ ފައިނަލް މެޗުގަ ފުރަތަމަ ހާފްގަ ގާފަރަށް ދެ ގޯލް ކާމިޔާބުކޮށްދިން ޝަނާން ރަޝީދު. މި މެޗުގަ ފާހަގަކުރަން އޭދަފުށިން ކުރިން ތަށިތައް ހޯދިއިރުގަ އެމީހުންގެ ކީ ޕްލޭޔަރުންގެ ގޮތުގަ ތިބި މުހިއްމު ކުޅުންތެރިންނާ ނުލާ މި ތަށި ހޯދި ހޯދުން. މީ ހަމަގައިމުވެސް އޭދަފުށިން އެމީހުންގެ ސަޕޯޓަރުންނަށް އަދި ހަމައެއާއެކީ ފުޓްސަލް ކޮމިއުނިޓީއަށް ދިން ވަރަށް ވަރުގަދަ މެސެޖެއް. އެމީހުންގެ ކީ ޕްލޭޔަރުން ނުލާވެސް ނޫނީ މީގެ ކުރީގަ ޓީމްގެ މުހިއްމު ކުޅުންތެރިންނާ ނުލާވެސް އެމީހުންނަށް މި ކާމިޔާބީ ހޯދިދާނެކަން. އަސްލު ވަރަށް ޔަގީންކަމާއެކީ ދެވަނަ ހާފު ނިކުތީ. ފުރަތަމަ އެ މިސްޓޭކުތައް އަނެއް ކޯޗު ކިޔާދިނީމަ އެއްޗެއް ރަނގަޅުކުރަން ވެގެން އާ ހިތްވަރެއްލާފަ ނިކުތީ މޮޅުވާން ވެގެން. ވާހަކައަކީ 3-2ގެ ނަތީޖާއަކު އެކަމު ހަމަ އެއްވަރުކޮށްލާ ޕެނަލްޓީ ޖަހާ މި ހަމަ އަލްހަމްދުލިއްލާހް ހަމަ މި ހަމަ އެންމެންގެ މަސައްކަތް ހަމަ. ފުރަތަމަ މެޗުގަ އަނެއް ވަރަށް އުނދަގޫވި އަސްލު ސައްޓު ފާއްޓެ ނުލާ ކުޅެން ޖެހުނީމަ. އެކަމު އަނެއް ކޯޗު އަޅުގަނޑުމެންނަށް އެކުރި ޓްރަސްޓާ ލައިގެން އިނގޭ އަހަރުންނަށް މިކަން ވެދާނެކަން. ކޯޗު އެވަރަށް އަހަރުންނަށް ހިތްވަރުދިން. އެހެންމަ އެދެމީހުން ނުލާވެސް އަހަރުން މިކަން ވާނެކަން އެންމެންނަށް މިރޭ ފެންނާނެ މި ދަނޑުގަ. އެހެންމަ އެކަން އަހަރުން މިރޭ ކޮށްފިން އިރާދަކުރެއްވިއްޔާ. އަނެއްކޮޅުން ކުޑަހުވަދޫ ތަށި ހޯދީ ވަރަށް ފަސޭހަ ފައިނަލަކަށް ފަހުގަ 6-2ކުން ދިއްގަރު ބަލިކޮށް. ފާހަގަކުރަން ފައިނަލް މެޗުގެ ފުރަތަމަ ހަ ގޯލް ވެސް ޖެހީ ކުޑަހުވަދޫ. ގޯލްތައް ޖެހީ ހާރޫން ރަޝީދު ހާންޑޯ ދެ ގޯލް އަދި ހަމައެއާއެކީގަ މުހައްމަދު އަޔާޒް ދެ ގޯލް. މީގެ އިތުރުން ކެޕްޓަން ޖުމޭރު ޖަމީލް އަދި މުހައްމަދު އަރީޝް ކޮންމެ ކުޅުންތެރިއެއް ގޯލެއް ކާމިޔާބު ކުރި. ދިއްގަރުން ގޯލް ކާމިޔާބު ކުރީ މުހައްމަދު އަލީ އަދި ހުސެއިން ފާރިސް. ދެ ކުޅުންތެރިން ވެސް ގޯލް ޖެހި ކުރިން ފާހަގަ ކުރި ގޮތަށް ކުޑަހުވަދޫން ހަ ގޯލް ޖަހާފަނިކޮށް، ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އަދި މި ޒޯނުގެ ޓޮޕް ސްކޯރަރަކީ ވެސް މީގެ އިތުރުން މި ޒޯނުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ފައިނަލް މެޗުގަ ދެ ގޯލް ޖެހި ކުޑަހުވަދޫގެ ނަމްބަރު 7 ހާރޫން ރަޝީދު ހާންޑޯ. އޭނާ ފާހަގަކުރީ މި ހިސާބުން ތިމަންނަމެން ނިމުނީކީ ނޫނޭ. އަދި މުބާރާތުގެ ހަމަ މެޔާ މުބާރާތުގެ ގްރޭންޑް ޗެމްޕިއަން ކަމަށް ކުޑަހުވަދޫން ދަތުރުކުރަން މަސައްކަތް ކުރާނެ. ދުވަސް މިތަން ލިބުނީ އަލްހަމްދުލިއްލާހި މި މޮޅުވީ ހަމަ ހުރިހާ ޕްލޭޔަރުންގެ މަސައްކަތުން. އަދި ކިރިޔާ އަޅުގަނޑަށް މި އާދެވުނީ މި މެޗާ ހަމަޔަށް. މި މުބާރާތް ތެރެއަށް މި ވަދެވުނީ. އެހެންމަ އުއްމީދަކީ މި ބޮޑު ތަށި ކާމިޔާބު ކުރުން.